사진을 찍을 때는 무조건 가로로 찍으세요. 가로 화면으로. 상관없어요. 뭘 찍든지. 네 카트만 찍으세요. 그리고 동영상은 20초만 담으세요. 그러면 됩니다. 그리고 이어붙이기를 할 거예요. 아무거나 찍으세요. 괜찮아. 아무 문제 없어요. 찍고 동영상도 20초 담으시면 돼요. 동영상이죠? 예, 상관없어요. 상관없어요. 모양 생각하지 말고 배경 생각할 거 없어요. 그냥 찍으셔. 예, 찍으셨죠? 약간 멀찌감치 놓고 찍으시 작게 나오게 그래야 되고 동영상도 20초 세워 찍지 말고요. 눕혀서 찍으셔. 눕혀서 가로 화면으로요. 예, 20초만 담으셔. 그럼 돼요. 동영상을 담을 때는 빨리 걸어가지 말고 흔들지 마시고 천천히 물 흐르듯이 한쪽 방향으로 쭉 지나가면 됩니다. 다 담았으면 멈추시고요. 20초 때 사진이 가네. 네, 좋아요, 좋아요. 그리고 나서 네, 그 영화에 사진 내가 자꾸 까먹어가지고. 파워 디렉터를 열으세요. 잠시만요. 다 됐나요? 그러면 네, 파워 네. 디렉터를 열어보세요. 이거죠. 예, 그거요. 파워 디렉터. 요 그림 맞아요. 네, 좋아요. 이제 실행되죠? 최적화. 그러면 요걸 누르세요. 왜냐면 이게 돈 내는 거예요. 그 뒤로 가기 하고, 나중에, 요거 더 많은 거 나중에 누르고, 이제 새 프로젝트 누르세요. 그러면 여기 이제 비디오가 뜨죠? 네. 비디오 그림이. 네. 이거는 동영상이고 옆에 건 사진이에요. 사진을 누르세요. 사진 하면은 이제 지금 찍은 게 나오죠? 네. 네 커터만 누르세요. 하나, 둘, 세 개, 네 개, 5개 눌러도 돼요. 상관없어요, 그건. 됐어요. 됐고, 다음 누르셔요, 다음. 다음 누르면 넘어갔죠? 그 다음에 여기 플러스, 여기다가 추가 플러스. 그 플러스 표시 있잖아, 새파랗게. 요거요? 아니, 이거 왼 우측에. 지금 집어넣은데, 그 밑에 플러스. 이거? 예. 예. 그러면 동영상이 뜨죠? 제일 마지막 찍은 동영상이 여기 있잖아요, 그죠? 여기 예. 누르세요. 그리고 또 다음 누르면은 쏙 들어가 있을 거요. 예. 이게 지금 맨 앞으로 가네. 뒤로 가야 돼. 상관없어요. 이제 플레이 해보세요. 플레이 버튼, 요 하얀 거 세모. 이거요? 아니, 요 있잖아. 벌써 잊으셨어? 요거. 예. 플레이 하면 돌아가죠? 화면이 돌아가면서, 흘러가죠? 화면이? 예. 흘러가는 거예요, 화면이. 20초 정도 지나가면 이제 20초짜리니까 그 찍은 만큼 동영상 담은 거 마치 흘러가다가 사진으로 넘어가겠죠. 그죠? 이제 사진으로 넘어가요. 사진 넘어가죠. 이제 이거 연계되는가요? 오케이. 넘어가잖아요. 딱딱 넘어가죠. 넘어가죠. 넘어갑니다. 뭐가 궁금했죠? 이거 프레임에서 프레임 넘어가는 사이를 화면이 돌돌 말리게 하는 효과를 원했던 거잖아요. 맞아요. 잠깐만요. 이제 끝났죠? 네. 껐다. 아니요, 끄는 게 아니고. 좋아요. 저절로 끄지네. 저절로 끝나죠. 이렇게 해서 요 연결 부위를 터치해 보세요. 네모지게 각졌잖아요. 여기 부위. 여기. 요 까맣게 딱 책같이 됐잖아요. 이게 그 자리를. 요 자리 책같이 되잖아요. 그 자리를 터치해 보세요. 여기요? 예, 그 사이. 이렇게 그랬죠. 이렇게 뜨잖아. 그 기능. 그러면 기본이 지금 그 중에 이렇게 감색으로 돼 있잖아요. 네, 이거는 요거는 유료 돈 내는 거니까 넘어가세요. 네. 위를 살살 당겨보세요. 위를 살살 이렇게 당기면은 뭘 할 것인가 나오잖아요. 이게 이런 식으로 넘어요. 이렇게 구르기, 슬라이드 여럿이. 근데 이 중에 기본에서 뭘 할까? 기본보다 넘어가게 3D를 넣어. 3D 보이죠? 요 두 가지잖아. 여러 가지인데 여기 그 중에도 3D 그 중에도 요런 건 돈 내는 거예요. 페이지 요거 그렇게 표시되지 않은 거 누르시죠? 네, 됐어요. 요다 다시 터치해요. 터치하면 얼마치 시간이 지금 0.1이잖아요. 네. 여기서 쭉 옆으로 와 이렇게 됐어요. 뭐냐면 스톱. 2.3초 여기. 요 자리 끝 여기 터치. 적용 됐어요? 그럼 또 여기. 똑같이 마찬가지 이것도. 근데 지금 어떻게 하느냐? 아니 그게 아니고 최근 한 걸로 최근 앞에 게 누르고 최근이면 요게 나오거든. 금방 한 거. 또 누르셔.
눌러가지고 터치하고 이제 요또 눌러서 여기 요 자리. 그럼 시간 조절이 되네. 얼마치 할 거냐? 시간이 얼마? 더. 그러면 2.2초, 2.7, 2초 정도가 적당해요. 그 정도 천천히 돌아가는 거고. 아, 그러면 다음 프레임도 해보세요. 또 최근 거 하면 그 다른 거? 아이고 그냥 이것도 한 거예요. 페이드도 해보셔 이것도. 아니 해보셔. 눌리고 눌리고. 또 눌리고. 시간이 지금 시간이 0.1로 됐잖아요. 2.7. 2.3초. 좋아요. 됐고. 그 옆에 거. 아, 그리고 이제 다른 거 해보세요. 그냥 요거 그냥 페이드 한번 보세요. 요거. 그냥 하면 어떤 걸 할 거냐? 그거 해보셔. 그냥 해보셔. 똑같으니까. 시간 2.3초? 더 되나? 좋아요. 해보셔, 이제. 또 다른 거. 이것도 해보셔도 괜찮아요. 상관없어요. 흐리기. 흐림도 상관없고, 해보셔, 뭐. 아무거나 해보셔. 뒤는 없어요. 요 뒤는. 이거는 돈 내는 거니까. 하지 요 마시고. 뒤는 없어요. 있어요. 찾아봐요. 이런 거, 심플 같은 거. 되고. 해보셔, 이런 거. 돈 안 내는 걸 일단. 터치해봐요. 이렇게 넘어간다 소리지. 아니야, 안 넘어가는 거예요. 그거는, 그 효과니까 해보셔. 그 길이. 그건 길이, 2.5면 엄청 길다. 됐어요. 됐다 치고, 플레이 해보세요. 플레이 하면은 이제 그거 넘어가면 끝나겠죠? 끝나고, 처음으로 돌아가는 거요. 됐어요. 근데 아까 사진을 먼저 했는데 나중에 돌아갔어요. 이런 경우는 뭐 상관없어요. 여기서부터 해가지고 플레이 해보세요. 이제 흘러가잖아요. 이건 편집기이기 때문에 여기서만 현재 볼 수 있고 편집이 다 되면 이 화면만 나와요. 위에 거만. 그죠? 쭉 나오잖아요. 나오는 거 이제 봐봐요. 화면이 그 효과가 나오는 거죠. 이제 화면이 싹 바뀔 거예요. 이어지는 부분이 이렇게 말리죠. 이렇게 되는 거예요. 이렇게 되는 거예요. 다음 프레임. 다음. 이건 다를 거예요, 지금. 봐봐요. 이런 효과요. 그래, 여러 가지를 해보라는 거예요, 이렇게. 싹 바뀌잖아. 말리지 않고, 이 화면이 흩어지고, 살짝 이렇게 바뀌고, 이런 식으로. 여러 가지 기능이에요, 이게. 다 해보면 좋아요. 그래. 이렇게 하면 돼요. 그러니까 사진을 많이 내려나? 이걸 바꿀 때, 바꾸면은, 이렇게 하지만, 요거를 누르면은, 이게 없어지는 거예요. 요거를 요 자리, 여기. 요걸 누르면은, 누르면요? 돼 있던 게 없어져요. 눌러보시면. 없어져요, 이렇게. 없어지는 거예요. 돌아가는 거 말고. 잠시만. 됐어요. 됐다. 이거 눌러보죠. 이건 돈이니까. 아니. 그렇죠. 봐요. 후진해가지고. 후진해서 플레이 해보세요. 화면이 이상해졌다. 그냥 없어졌죠. 그냥 뺐으니까 없는 거예요. 그것도 이게 멋있다. 그렇죠. 돌아가는 게. 근데 지금 축소가 아무 그래도 좋아요. 이거 사이 효과를 누르려면 특수 효과니까 이렇게 봐봐요. 이렇게 하면 누르면은 다 볼 수 있는데 그 중에 이렇게 색깔 돼 있는 거는 유료니까 월 사용료를 내야 되는 거니까 반드시 해야 된다면 하지만은 현재는 뭐 수익도 없잖아요. 그러니까 무료만 써도 못 다 쓴다는 얘기예요. 얼마든지 쓸 수 있고 뭐 슬라이드도 쓸 수 있고 뭐 여러 가지잖아요. 이게 방법이. 이걸 누르면은 그리고 이렇게 모양이 들어가면 요거는 길이 조절하는 거요. 길이 조절. 길이 조절하면은 보통 처음에 0.1초로 돼 있어 이게. 그러니까 0.1에서 4초까지 가능해. 4초까지. 그러니까 한 이렇게 밀잖아요. 밀면 나타나죠. 숫자가 이렇게 얼마나 하냐. 그래서 한 1.5에서 2초 정도. 2초 정도면 적당해요. 2초 정도. 너무 길면은 또 그렇고. 그게 다 됐으면 요거 확인. V자. 확인 누르고 다시 눌러보세요. 플레이 누르면 화면이 바뀌면서 딱 움직이죠. 그 다음에 아까 돌돌 말리는 상태. 아까 돼 있었나 안 돼 있었나? 그 돼 있었는데 없어졌네. 삭제했지. 아까 뺐어 그거. 그래. 뒤로 눌러가지고 그 아까 왜 동그라미 쫙 된 거 있잖아요. 그건 빼는 거거든요. 돼 있던 것도 빼는 거요. 그 부분이 이해하셨죠? 네. 됐으면 이제 자막은 아시죠? 자막은 글자가 영어로 텍스트잖아요. 여기 한글로 텍스트라고 돼 있잖아요. T자 누르고 텍스트 추가.
누르면은 아무 걸로 이것도 역시 마찬가지예요. 이거는 무료 버전인데 요건 옆으로 넘어가잖아요. 그래서 여러 가지 이렇게 볼 수 있는 거 이렇게 기능이. 그런데 선택하는 거죠. 뭘로 이렇게. 선택인데 그 중에도 이렇게 돼 있는 거는 노랑 표시돼 있는 거는 유료고 그건 유료란 말이에요. 이것도 유료. 그중 무료는 또 올려보세요. 이렇게 무료도 있고 있어 얼마나 있을 수 있어요. 무료 버전 눌러보세요. 아무거나. 예, 한 번 더. 이렇게 하면 설정인데 이렇게 누르면 이제 딱 뜨죠. 여기를 프리미엄이라고 써. 프리미엄인가 봐. 돈 내는 거예요. 여기 뜨잖아요. 뒤로. 그만 한대. 예, 삭제해야지. 요거 삭제 버튼. 예, 그리고 다시 시작해서. 그게 아니고 스톱. 글자 넣는 거니까 텍스트를 눌러야죠. 텍스트? 요거 넣어보죠, 그냥. 예. 한 번 더. 그러면 이제 딱 들어가죠. 이게 유료 표시 안 돼 있잖아요. 그죠? 여기를 누르셔, 터치. 쓰고 싶은 글씨. 쓰고 싶은 글씨. 이제 타이핑하면 되는 거죠. 예. 됐죠? 뭐라고 썼어? 뭐라고 썼죠? 동영상 편집 좋아요. 그래서 확인. V자 확인. 됐죠? 내려주면 좋아요. 왜냐면 화면 중간에가 있으면은 스마트폰으로 보는 게 괜찮은데 만약에 대형 TV 화면으로 봤을 때는 중간에가 있으면 보기 싫으니까 하단에 깔아주는 거예요. 동영상 편집 나오잖아요. 플레이 시키면 그 길이만큼. 그죠? 됐어요. 잘하셨어. 왜 더 이상 안 갈까요? 요 하단을 보세요. 요 갇혀 있잖아요. 요거를 터치를 해주셔. 그냥 거기 말고 다른 화면을 여기 중간에 아무데나 이런데. 여기. 대체 요게 없어져야 돼요. 여기 갇혀지지 않게. 그래 다시 잠깐만요. 다시 플레이 해 보세요. 이제 갇혀지지 않아요. 싹 지나가고 그냥 지나가지요. 여기 하얗게 이제 갇혀 있으면 거기까지만 가고 저장으로 멈춰지는 거요. 이해하셨죠? 네. 요거는 플레이고 추가로 더 넣으려면요 플러스 요걸 누르면은 플러스요. 사진 넣는 거잖아요. 예, 사진이든 동영상이든 눌러보세요. 한번 터치. 누르면 일단 이 그림이 나오잖아요. 동영상이 나와요. 선택이죠. 이제 이거 만약 사진 넣고 싶으면 이쪽을 다시 터치해 보세요. 바뀌잖아 그림이. 하늘색으로 돼 있는 게 그래. 현재는 비디오로 돼 있지만은 요 짝을 터치하면은 사진으로 바뀌잖아요. 이렇게 설정이 색깔이 그래. 사진으로 바뀌는 거고. 다시 비디오를 넣고 싶으면 동영상이 이렇게 누르면 색깔이 바뀐다는 거죠. 이해하셨죠? 네. 자막은 됐죠. 자막 넣는 거 알았으니까 이제 여기에 빠진 게 뭐죠? 목소리나 배경음악이 빠진 거잖아요. 맞아. 예. 근데 여기는 이제 오디오. 이제 그림 이제 음자리 표지요. 이게 요걸 터치해 보세요. 이거요? 한 번만. 그럼 한번 터치해 보세요. 터치 안 됐어요. 봐봐요. 터치하면은 음악이 나오잖아요. 그죠? 네. 사운드 뭐지요? 음성 해설이니까 이거는 배경음악이고 이걸 누르면은 사람 목소리 마이크잖아. 그림이 넣을 수 있는 거예요. 음악 한번 해볼까요? 먼저 다운로드 받아놓은 거 있죠? 여기에서 뭐가 있나 찾아볼까요? 네, 음악에 들어가. 그게 아니고요. 여기 먼저 다운로드 받아놓은 게 있어요. 근데 그 중에 무료를 터치해보세요. 무료. 그 중에 다운로드 해놓은 걸 찾아보세요. 여기 다운로드를 찾아보면은 받아놓은 게 있잖아요. 그냥 빨리 하지 마시고 천천히 그냥 터치해보세요. 여기 살짝. 소리가 왜 안 나죠? 볼륨을 안에 스톱 시키고 볼륨. 휴대폰 볼륨을 낮춰놓은 거요. 더 커. 들리죠? 잠시만 바꿔도 되잖아요. 예, 바꿀 수 있죠. 들어보는 거 이게. 예, 들어보는 거 이게. 그냥 누르면 듣는 거고 여기를 누르면 스톱이 되는 거죠. 정지가 되죠. 다른 걸 뭐 스톱을 하지 않고도 되고 여기를 누르면 스톱이 되는 거죠. 예, 스톱이고 플레이죠. 넣고 싶으면은 만약에 이쪽을 실행했을 때 위에 눌러보세요. 나죠? 실행해 보세요. 실행은 플러스. 그 자리가 아니고 맨 쪽에 플러스 누르면 음악이 들어갔어요. 여기 지금 들어갔어요? 이미 들어가 있잖아요. 요 자리 가 있잖아요.
엄마 그래요? 들어간 거예요, 이게. 아. 음악이 나오잖아요, 그지? 그지? 응. 이렇게 된 거예요. 응. 그러니까 사진 넣고 동영상 넣고 응. 자막 넣고 음악까지 넣었잖아요. 예. 그러면 이제 내 음성. 지금 아까 그런 현상이 나올 거예요. 여기에 하얗게 갇혀 있잖아요. 여기 네. 여기 표시된 걸 없애야 되는 거예요. 아. 다른 데를 터치하세요. 여기 맞아요. 이 상태 다시 플레이 넣는 거죠. 그러면 갇힌 게 없어졌죠. 여기 하얗게 표시된 게. 하얗게 표시된. 그러면은 이제 만약에 당황된다는 거죠. 그리고 보세요. 이제 화면은 다 끝났어요. 이제 봐봐요. 화면 잠시 후 끝나요. 화면이 끝났으면은 같이 없어져야 되는데 음악이 남아있기 때문에 계속 빈 화면에다가 계속 플레이가 되는 거예요. 이런 건 어떻게 해야 될까요? 끊어내야겠죠. 어떻게 끊어낼까요? 스톱을 시키고, 그렇지, 요 줄 있잖아요. 요게, 요 줄까지 딱 맞추는 거요. 여기를 터치하세요. 음악을. 터치. 그 자르기 나오잖아요. 자르기 기능. 자르기. 어떤 거 자르기? 여기 자르기 기능 있잖아요. 자르기. 나누기가 칼이 되면 이쪽으로 돼 있잖아요. 저거를 이 지우개를 누르면은 삭제가 되는데 잘 보세요. 이쪽을 터치해 보세요. 그럼 이쪽이 같이잖아요. 이렇게 하얗게 표시돼. 이쪽을 터치해 보세요. 이쪽, 요게. 요자 이쪽이, 예. 이렇게 됐잖아요. 이 상태에 누르면 이쪽이 삭제가 되는 거예요. 다시 저쪽을 터치하세요. 터치. 지우개 기능. 그럼 날라갔지요? 다시 이렇게 쫙 잡아당겨서 플레이 시켜보세요. 음악이 나가는데 끝나면은 화면이 끝나는 동시에 보면 참 쉬운 건데. 예. 없어졌죠. 화면도 끝나면서 이게 딱 같이 정지가 된 거요. 그러면 뭐가 또 남아있나요? 내 음성. 그렇죠. 내 음성이 남았어요. 그러면 처음으로 돌아가서 다시 이제 음성을 넣어야죠. 오디오 누르고 목소리. 음성. 그러면 이제 녹음 버튼이죠. 한번 누르세요. 빨간 거. 누르면 오디오 트랙 선택인데 첫 번째로 할 거냐, 두 번째로 할 거냐가 나와요. 근데 첫 번째는 이미 배경음악이 들어갔기 때문에 두 번째가 맞아요. 무조건 누르지 마시고 잠깐요. 확인을 누르면은 플레이가 되면서 녹음이 되는 거예요. 누르고 나서 한 1초쯤 기다렸다가 얘기를 하죠. 말씀하셔야지. 녹음이니까. 동영상 편집 연습을 하겠습니다. 맞아요? 네, 됐습니다. 됐으면은 스톱을 시켜야지. 여기를 누르죠. 그리고 뒤로 가기를 한번 해야 돼요. 이거 갇혀 있잖아. 뒤로 가기, 뒤로 가기. 다른 데 가는 거. 이 기능에서 뒤로가 어디죠? 그게 아니고요. 이 휴대폰에서 뒤로 가기 기능이 어디 있죠? 이거. 그건가요? 눌러보세요. 그건가? 또 한번 눌러보세요. 이렇게 됐죠. 됐으면은 요거 하얀 게 갇혀 있어. 갇히려면 어떻게 하냐면 조정도 보세요. 이렇게 되면 볼륨을 눌러보세요. 100으로 설정돼 있죠. 음악을 집어넣든 뭐를 녹음을 하든 100으로 설정이 돼서 100으로. 근데 목소리는 건드릴 필요가 없다. 만약에 녹음이 작게 되면 키울 수도 있어요. 200까지도 올릴 수 있어요. 손가락으로 밀어보세요. 좌우로. 더 올라갔죠? 더 올라갔고 좌우로 밀면은 100 이하로 내리고 줄일 수도 있는 거예요. 볼륨 조절이 가능하다는 얘기죠. 이해하셨죠? 그러면 뒤로 화면을 그냥 다른 데를 터치하세요. 요거 없어지게, 요 갇혀 있는 거 없어지게. 됐어요. 그럼 내 목소리가 들어갔는데 확인하면 빠뜨린 게 하나 있어요. 다 된 것 같은데 빠뜨린 게 하나 있어요. 뭐야? 아까 동영상 편집할 때 그 동영상 찍을 때 볼륨을 0으로 해놔가지고 전혀 안 들렸는데 그 목소리가 남아 있을 거예요. 내가 한 말도 있고 플레이 해보세요. 그 목소리가 들릴 거예요.
상관없어요. 빙 돌아가면서 그냥 네, 찍으세요. 말씀하셔야지. 천천히. 아까는 0으로 해놨기 때문에 반대했던 거요. 빨리 걸어가지 말고. 화면을 요 터치하셔야죠. 요 화면을. 물 흐르듯. 여기서 여기에서 갇히네. 요 하단 갇혀 있죠? 이걸 쫙 밀어보세요. 그 볼륨이 어디 있나? 요 밑에 하단이요. 맨 밑에서 요 줄에서 밀어보셔. 쭉 밀어 왼쪽으로 밀으면 볼륨이 나오죠. 100으로 돼 있죠. 봐봐요. 자, 서두르지 마시고 잘 보란 얘기요. 네. 100으로 설정돼 있어요. 이럴 경우는 0으로 해놔야지. 잡소리니까 끝까지 다 밀어 0으로 해놔요. 그리고서 요 갇혀 있는 게 없어지게 다른 데를 터치해서 거기 말고 다른 데 됐죠? 처음으로 쫙 밀어가지고 플레이 해보세요. 이제 아무것도 안 나오죠? 말씀하셔야지. 녹음이니까. 동영상 편집 연습을 하겠습니다. 맞아요? 네, 됐습니다. 됐으면은 스톱을 시켜야지. 여기를 눌러. 그리고 좋아요. 어. 됐어요. 근데 문제는 여기서 내가 1초 정도 기다리라고 한 거는 음성도 잘못되어 있으면 자르게 하려고 하는 거예요. 그래서 싹 밀어서 잠깐만 내두시고 요쯤에 밀어가지고 요거를 터치해 보세요. 어느 거? 요 볼륨을 그래서 잘라야지. 나누기 이쪽을 터치하셔. 이쪽을 뭐게요? 갇혀있죠. 이쪽을 갇혀서 이거를 삭제 기능 눌러보세요. 그리고 나서 플레이를 해보시라는 얘기죠. 이제 완벽해요. 동영상 편집 연습을 하겠습니다. 맞아요? 네, 됐습니다. 됐으면은 스톱을 시켜야지. 여기를 눌러. 이해하셨죠? 음악 예. 그 빠진 게 있어요. 음악 볼륨을 누르셔요. 이거 음악설 배경음악 이건 배경음악 그냥 배경음악 볼륨을 눌러보 터치해 보세요. 아직 안 됐어 이거. 이거잖아. 터치해 보세요. 그리고 볼륨을 건드려 보세요. 100으로 설정돼 있죠. 뭐든지 예. 배경음악이든 내 목소리든 무조건 설정이 100인데 얘는 배경음악일 뿐이지 문자 그대로 배경음악일 뿐이지 원 목소리나 원 음악은 아니란 말이에요. 근데 문제는 여기에 나레이션이고 아무것도 안 들어있고 빈 화면일 경우는 음악 소리 커도 상관없어요. 근데 중간에 목소리를 집어넣어야 될 때는 줄여야 되는 거지. 예. 현재는 요게 내 목소리였어. 통과해도 되고 이게 내 목소리인가요? 상관없어요. 다 끝나고 끝까지 가서 문제는 요 끝에 가서 터치해 보세요. 터치 볼륨을 눌러보세요. 두 가지 그만. 이거는 음소거는 아예 없애는 거고 페이드 인이 있잖아요. 이거는 음악을 처음으로 부드럽게 시작돼 올라간 낮은 소리로 또 큰 음이 아니고 서서히 올라가는 거고 이거는 페이드 아웃은 뚝 잘리니까 이렇게 내려가는 거거든요. 마무리가. 예. 페이드 아웃을 눌러보세요. 여기 표시가 돼 있죠? 이렇게 됐죠? 파랗게. 이 상태에서 화면 여기를 터치해 보세요. 이 없어졌죠? 이렇게 밀어가지고 플레이 해보세요. 어떤 소리가 나나? 맨 마지막에. 부드럽게 끊어지죠? 아까는 뚝 잘려진 것 같았는데. 이해했죠? 예. 됐습니다. 완료됐어요. 이건 다 배운 거래. 예. 이제 완료된 거고요. 예. 됐다 치고 하면은 어떻게 추출해야 될 거 아니에요? 이 영상을 요 상단에 요걸 누르면은 다운로드요. 그러면 이제 제작이 되는 거예요. 제작. 제가 예. 이런 거 누르면 안 돼요. 요거는 무조건 뒤로 가기로 해서 지금 시계 되는 방향으로 돌아가잖아요. 음. 영상이 추출되고 있는 거요. 예. 다 되면은 뭐 싫으면은 하던 도중에 취소시키면 취소되는데 굳이 그럴 필요 없잖아요. 그죠? 예. 이 상태에서 좋아요. 이 상태에서 다 됐어요. 그럼 완료인데 어디다 공유할 거냐? 기타를 눌러보세요. 기타. 카톡이 만만하죠? 카톡. 나 자신한테. 나 자신한테. 예. 그럼 가는 거예요. 보자. 네. 근데 맞아요. 이게 이제 카톡으로 보냈으니까 전송하는 과정도 압축 과정이 보이잖아요. 다 되면은 뭐 짧으니까 금방 될 거예요. 오케이. 됐죠? 이제
플레이 버튼 딱 뜨면은 틀어보는 거요. 잠깐만 기다리세요. 야, 이거 어디는 기억해야겠나? 네. 동영상 예, 찍어놨으니까. 터치 하면은 잡소리 안 나오고 이제 자막 나오죠? 내두죠. 예. 왜 내 말 안 나요? 나올 거예요 이제. 아, 동영상 편집 연습을 하겠습니다. 이 밑에 편집기는 하나도 안 뜨고 화면만 나오죠. 됐습니다. 응. 됐으면은 스톱을 시켜야지. 여기를 눌러. 그쵸? 배경막 나오죠? 응. 예. 그런 거요. 영상 다 된 겁니다. 다 된 거요. 네. 다 됐어요 이미. 이름 다 배운 예, 거죠. 다 된 거요. 끄고 예, 또 수고하셨습니다. 동영상